강에 기대어 사는 진주 사람들에게 물이 실어와 쌓은 모래땅은 축복입니다. 질서정연하게 오와 열을 갖춘 대규모 마밭. 굴착기를 앞세워 수확이 한창이었는데요. 이게 깊이가 어마어마하네요. 네. 이게 이제 막 깊이 내려가니 이게 지금 몇 미터 정도 되는 거예요? 이게 한 25m 정도 되거든요. 그분이 이제 이렇게 하고 네. 그다음에 사람 따라오니 여기 어떻게 이렇게 포크레인으로 하는데 안 부러지고 이렇게 캘 수가 있어요? 이게 이제 이 사람들이 연연한 게 전문가들이라고 보면 돼요. 수학의 전문가. 굴착기를 동원해야 할 만큼 맞뿌리는 깊이 내린답니다. 대형 장비가 없던 옛날에는 이 작업을 다 어떻게 했을까요? 그래서 마농사는 건장한 남자들의 몫이었답니다. 반면 섬세한 손길도 필요하답니다. 상처 없이 온전한 모습을 드러내야 하니까요. 이래저래 텃밭에서 소소하게 키우기엔 무리가 있습니다. 와, 진짜 길어요. 이 정도면 뭐 전국 최상위 그 농사에 속한다고 보면 돼. 황금색, 누런색으로 나와야 돼. 누런색. 이 피부가 검으면 이게 이제 상품 가치가 없어요. 가을바람 솔솔 불어와 기온이 낮아지면 마는 뿌리의 양분을 저장하기 시작하는데요. 진주는 어떻게 말을 특산물로 삼게 됐을까요? 진짜 곱네요. 모래 이 사질토 엄청 땅 좋아요. 자연 그대로의 땅이 원래 이 지역이 토질이 그만큼 좋아요. 그리고 특히 이제 이 마나 우엉은 마는 사질토가 아니면 재배가 불가능해요. 남강변은 물 빠짐이 좋은 모래에 참흙이 섞여 있어 뿌리 채소 재배 최적지. 그게 열매예요? 네, 이게 이제 맛인데 이걸 이제 수확을 해서 이제 파종을 내가 1년을 키워요. 수확해서 창고에 또 1년을 보관을 합니다. 보관했다 그 다음 해에 심으면은 이 수확을 하면 3년이거든요. 덩치 큰 굴착기를 제 손처럼 다루는 이는 농장주 주우주 씨의 아들입니다. 전아들은 제 농사 짓는 한 7년 넘었어요. 우리가 자주 시작하라. 아버님 화나신 거 아니고요. 아드님은 말 잘 듣고요. 안녕하세요. 안녕하세요. 직장 생활보다 네. 이 농사가 수입이 낮습니다. 몇 배 정도 차이 나요? 1.5배, 2배는 된 것 같아요. 아버님이랑 같이 일하는 게 쉽진 않잖아요. 아무래도 부자 관계에 뭐 어려움 좀 있긴 있죠. 그래요? 그래도 직장 생활보다 편하니까 열심히 하고 있습니다. 어떤 성격이세요, 아버님? 우리 불 같죠? 뭐 배우는 사람들 입장에서는 다 불같다, 뭐 겁난다 이야기를 그렇게 하죠. 농사 자체는 이게 10년을 배워도 계속 배워야 농사는 되는 게 기후도 변하지, 온도도 변하지. 옛날하고 뭐 틀려요. 폭우도 많이 오지, 기온도 높지. 지금은 그럼 작은 아드님 혼날 일 없어요? 지금 잘해요. 잘해요. 마는 일반 작물에 비해 좋은 값을 받을 수 있는 특용 작물이죠. 말을 키우면서 집안을 일으켜 세운 아버지는 도시 살던 자식들을 모두 불러들이셨답니다. 아이샤, 아이샤, 아이샤. 이거 한 100kg 100kg 더 된다. 이게 100kg. 우리 아들. 아드님. 큰 아들. 지금 이거 모자하고 좀 갈아서 끼야 되는데 사진 지금 뭐. 촬영하면 그냥 찍어도 돼. 직장 생활 하다가 들어온 기준한 1년 뒤에. 1년. 아버님이 부르셨어요? 내가 이제 졸업하려고. 여기 지금 무슨 작업하고 계세요? 이게 이제 막 선별 작업. 흙 속의 진주처럼 많은 선별 작업을 통해 상품으로 거듭납니다. 그런데 왜 맨발이세요? 신발 안 신는 게 흙이 좋으니까 자갈이 없으니까. 말대는 힐링하는 게 힐링.
흙을 닦아가지고 상중하 그러면 그 기준이 뭐 두께예요? 두께하고 이제 생긴 모양하고 모양하고 어떤 게 좋은 상이에요? 요렇게 생긴 상이라. 요렇게 이쁜 게. 일자로 뻗은 거예요? 일자도 벗고 이게 살도 찌고. 이 이제 비품. 모양이 고르고 튼실할수록 최상품. 눈썰미 좋고 손끝 야문 동네 안악들이 선별 작업을 도맡아 주십니다. 요거는 놔뒀다가 칼로. 내년에 이또 종자로 심을끼고. 여기 눈이라 여기 눈. 여기서 난저 손이 나와. 내년 봄 되면 이제 이렇게 나오기라. 이 모든 일을 총괄해야 할 농장주는 뒷정리 같은 허드렛 일에 열심이신데요. 요거는 이제 상품은 안 되는 것. 자동 세척기에 씻어가지고 그래 이제 싹 썰어가지고 말리면은 산약이라는 한약재가 돼. 막을 쓰임새가 많네요. 많지요 이게. 뭐 사람한테는 그냥 다 좋은 건데. 그 많은 한마디로 버릴 게 없어. 가격도 높지만 시간과 정성을 쏟은 작물이라 다루는 손길에서도 애정이 묻어납니다. 아니야. 근데 그 닦는 것도 좀 특이해요. 흙이 잘 닦이고 약간 센 이게 거. 내나 조개 였는 망이라 조개 싸는 망. 저게 이거는 처음부터 이렇게 썼었나 보네. 여기 계시는 분들도 다 몇십 년씩 하셨어요? 예, 닦이고. 우리 옆에 할머니는 몇 년 하셨어요? 이 할머니는 젊을 때부터 했어요. 계산도 못해. 50년 넘으셨잖아요. 50년? 네, 50년. 삶의 다리 사진 찍고 무자 찍고. 올해 연세가 어떻게 되세요? 아이고 나이 많어. 기자교도 못 하겠다. 92. 정정하시네요. 나름 많이 잡았어. 오랜 인연으로 엮인 이웃들입니다. 사장 이제 해라. 그냥 이거 설명하고 좀 해라. 마 축제를 주관하는 회장입니다. 오. 그 진주가 마가 왜 이렇게 잘 되는 거예요, 그러면? 진주가 원조입니다. 원조 130년 됐다. 130년. 난강 줄기에 물도 좋고 땅이 사질 땅이 좋았어. 모래가 아주 보드라봐. 물 빠짐이 중요한가요, 그러면? 뭐 그렇지 물빠짐이 아주 중요하지. 엄청나게 중요하지. 배수가 수직 배수가 되는데 수평 배수가 되면 마가 다 썩어. 우리가 뭐 내를 깎아봤다 이거. 밭에서 보통 보면은 그지요. 누구나 먹을 수 있다 야. 배고프면 한 개서. 자, 이런 식으로 깎는 이런 식으로. 그런데 이분 진주 마 홍보에 진심이십니다. 이런 식으로 뭐 그렇게 안 먹어. 여기 썰어 넣었어. 맞아. 저거다. 여기 장갑 끼고. 이런 식으로. 나는 이런 식으로 가야 돼. 오, 깨끗한데요? 이런 식으로 해가지고 그만 무 대고. 아무나 먹으면 되지 뭐. 내만 먹으면 안 되겠다. 엄청 맛있다. 자자. 보이라. 마의 별명은 산속에서 나는 장어라지요. 근데 이거 뭘 찍어 먹는 거예요, 지금? 그래 참기름에 소금을 넣어가고. 그러니까 기름장에 찍어 드시는군요. 일하시는데 많이는 못 먹고 내가 한 개서 이래 해드릴게네. 맛있게 다 드셔. 입만 벌리면 돼. 아이고 참네. 입이 막혀져가 있다 이거. 아 그러나 자. 지금 안 익었지 봐라. 건강한 할머니다. 92살 잡습니다. 마을 아침마다 가르자. 오래 산다 이거. 후추에도 좋고 이 아. 아이고 마 1년만 먹으면 뭐 안에 위장병 싹 다 납니다. 이게 뭐지? 밑에. 이거죠. 빨간 붙어 있대. 이거죠. 위와 장에 좋은 이유는 마가 가진 이 성분 때문. 상품 질이 좋을수록 많이 나오는 거예요? 많이 나오지요. 땅이 좋을수록 많이 난다 그러기. 땅이 좋을수록. 그날 오후 아 배고프다. 야 먹을 거 없나? 야 있어. 농장에 딸린 간이 식당. 이게 뭐 만드는 거예요? 전 마늘 갈아갖고 뭐 양파, 파 그래 넣고 밀가루 조금 넣고 전을 구워 놔놓으면 너무 맛있고 아들도 잘 먹고.
진주에서는 말을 전으로도 부쳐 드신대요. 맛은 감자전과 비슷하지만 쫄깃한 식감이 더 도드라진다는군요. 간식도 먹고 밥도 그거 간만 맞추면은 밥 반찬도 맛있어. 맛 특유의 끈적임 때문에 호불호가 있잖아요. 그런데 이렇게 전으로 부쳐 놓으면 누구나 맛있게 먹겠어요. 한쪽에선 또 곁들여 마실 음료 준비가 한창인데요. 우유나 뭐 바나나도 엮고 팔고 조금만 해가지고 딱 갈아갖고 딱 마시고 출근하고 하면 이게 이 이상 더 좋은 게 없어요. 사실 마는 날것으로 먹을 때 양분 흡수가 잘 된다고 합니다. 건강 간식으로 안성맞춤. 아이 맛있다. 비싸서 못 해먹어서 그렇지. 여기 하면 너무 맛있지. 많이 먹어. 이제 가족들이 모여갖고 일을 하면은 자주 볼 수 있고 손자 손녀도 자주 보고 뭐 그게 좋은 게 그러면 또 수학 갈 때는 언니 그거 들어오겠니? 여자 오기 뭐. 우리를 살게 해준 작물이다. 솔직한 이야기거든요. 말 농사를 짓고 나서부터 이제 뭐 생활의 여유가 또 생겼고 몇 대로 내려가도 이는 할만한 농사다라고 나는 생각을 하고 있어요. 마처럼 길게 가셔야 돼요. 진주 마의 또 다른 매력을 느낄 수 있는 곳으로 떠나봅니다. 찾아간 곳은 도시 서쪽 끄트머리 진양호 인근의 터를 잡은 베이커리 카페. 빵 반죽에 말을 넣어서 지역의 색깔을 살렸고 토종이라는 키워드를 내세워 진주 시민들의 관심 속에 운영되고 있다는데요. 진주에 유명한 말을 이용해서 팥빵을 만드셨다고 하더라고요. 그냥 먹고 나면 일단 소화도 괜찮은 것 같아요. 그래서 자주 애용을 하고 있죠. 맛빵 만들어지는 과정을 들여다보았습니다. 먼저 말을 잘게 잘라 곱게 갈아줍니다. 생마즙 만들 때랑 똑같죠? 여기서부터는 조금 달라지는데요. 달걀에 섞은 마즙을 빵 반죽에 넣어주는 겁니다. 처음에는 가루를 넣어서 달구기도 하고 그다음에 생말을 넣어서 해보기도 여러 했는데 가장 좋은 게 직접 말을 껍질에 생말을 넣는 게 가장 좋겠다. 되게 부드러운 빵이 나와서 우리 밀의 단점인 딱딱해지는 것도 보완을 하고 있습니다. 몇 대 몇 정도로 비밀인가요? 예, 말씀드릴까요? 보통 저희는 20%대를 넣습니다. 밀가루도 20%대를 넣는데 여기도 조금 왔다 갔다 하셔도 되는데 더 넣게 많이 과하게 넣게 되면 이 빵이 삭는 효과가 나요. 마는 색이 없고 냄새도 없어서 어디에 넣든 본 재료의 맛을 거스르거나 해치지 않습니다. 빵을 굽는 온도와 시간에 영향을 주지도 않습니다. 화려한 맛은 없지만 그 어떤 장면에 등장해도 자연스레 스며드는 명품 조연 같다고나 할까요? 이 지역에 있는 가장 건강한 농산물로 진주를 대표하는 빵을 만들고 싶었다는 사장님이 4년 전 선보인 신메뉴가 바로 맛빵입니다. 향이 되게 좀 그리 있으신데도 당뇨에도 좋고 완전 재료가 우리 밀하고 다 재료로 들어가니까 진짜 맛있고 건강한 빵. 향이 막 올라가서 그렇지 않으시죠? 아직은 근데 전 단계니까 조심해야 되니까. 아 너무 많이 그래도 이 빵은 이제 계속 먹지. 너무 많이 드시지 마시고 그래도. 자 조정하시면 되죠. 예. 고맙습니다. 몸이 아프신 분들이 많이 오세요. 믿고 드셔주시니까 저희도 너무 감사드리고 있습니다. 마의 인생을 건 사람들을 만났습니다. 진주의 가을은 이제 마로 기억될 것 같습니다.